তুফান আর 20 অইতো না 8। অউ হাদিস, আমার যে ভাইয়াইন্তে হাদিসর তর্জমা করইন, অউ হাদিস অগু পড়িয়ার আমি। হযরতে আম্মাজান, বুখারী শরীফর রেওয়ায়াত তিন জাগাত আমার দেখা মতো, বড় মুহাদ্দিস অইলে আরো তো বেশি জাগাত দেখছইন। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে প্রশ্ন করা অইছিল, "كيف كانت صلاة رسول الله صلى الله عليه وسلم في رمضان؟" আম্মাজান আয়েশা সিদ্দিক, আমার মাত বুঝরা তো? এক ওয়াজে শেষ। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে একজন সাহাবিয়ায় প্রশ্ন করলা, "আম্মাজান আয়েশা, আপনে তো আল্লাহর হাবিবর লগে সদা সর্বদা আছলা, এখানো আছলা। আপনে কউক্কা চাই রমজান শরীফো রসুলুল্লাহর নমাজ কিলা আছিল? রমজান শরীফো কিলা আছিল?" আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা জবাব দিলা, فقالت: ما كان, দেখইন যেন, ما كان رسول الله صلى الله عليه وسلم يزيد في رمضان ولا في غيره على 11 ركعة. হুজুর সাল্লাল্লাহু আলাইহি সাল্লামর আদত আছিল রমজান শরীফ এবং রমজান শরীফ ছাড়া, কও, রমজান শরীফ এবং রমজান শরীফ ছাড়া আদত মোবারক আছিল 11 রাকাত নমাজ পড়তা। কয় রাকাত? ইনো দুই জিনিস বুখারী শরীফো আইছে যে হুজুরর আদত আছিল রমজান, প্রশ্ন করা অইলো যে রমজান শরীফো রসুলুল্লাহর নমাজর আদত, রাইতকুর এবাদতর কিতা আদত মোবারক আছিল? তাইন জবাব দিলা, রমজান এবং রমজান শরীফ ছাড়া 12 মাস আদত আছিল তাইন টোটাল 11 রেখাত নমাজ পড়তা। কয় রেখাত? 11, খুব খেয়াল, 11 রেখাত নমাজ। ইয়া আল্লাহ। يصلي أربعا। অউ কইরা, আম্মাজানে কিলা পড়িতা? يصلي أربعا। এক লগে, ও বেটা, أربع চাইর। এক লগে চাইর রাকাত। আম্মাজান আয়েশায় তানে প্রশ্ন কররা, فلا تسأل حسنهن وطولهن। এ মহিলা, আমি তোমার, আয়েশায় কইয়ার, এক লগে রসুলুল্লায় কয় রাকাত পড়তা? يصلي أربعا فلا تسأل حسنهن وطولهن। এই চাইর রাকাত কতখান লম্বা আছিল আর কত সুন্দর আছিল, ই প্রশ্ন তুমি আমারে করিও না। ক্লিয়ার অইছে তো? সুবহানাল্লাহ কউক্কা। আবার কইয়ার, يصلي أربعا, চাইর রাকাত পড়তা এক লগে, فلا تسأل حسنهن وطولهن। ই চাইর রাকাত কতখান লম্বা, কত সুন্দর জিকাইও না। ثم يصلي أربعا, আরো পড়তা চাইর, চাইর চাইর 12 না নি? ও মাশাআল্লাহ, চাইর চাইর 8। আবার আম্মাজান আয়েশা কইরা, فلا تسأل حسنهن وطولهن, আমারে জিকাইও না। ثم يصلي, না, ثلاثا। ثم يصلي, চাইর চাইর 8, আর তিন 11। অউ ইন টোটাল 11 রেখাত, ইটা খুব জরুরি এর লাগি কইয়ার। ইন টোটাল 11 রেখাত নমাজ হুজুরে রমজান শরীফ এবং রমজান ছাড়া পড়িতা। এখন প্রশ্ন অইলো, আম্মাজান আয়েশা ফরমাইন, قالت عائشة فقلت يا رسول الله, আম্মাজান আয়েশায় আল্লাহর হাবিবরে জিকাইলা, يا رسول الله، أتنام قبل أن توتر؟ يا رسول الله، أتنام قبل أن توتر؟ আপনে বিতির যে তিন রেখাত পড়ইন, قبل أن توتر, ঘুমর আগে পড়ইন নি না, না? কুন সময় পড়ইন? হুজুরে জবাব দিলা, يا عائشة، إن عيني تنامان ولا ينام, আমার অন্তর, قلبي, আমি বাংলা কইলিছি না নি? হুজুরে ফরমাইলা, يا عائشة، إن عيني تنامان ولا تنامان। আয়েশা গো, আমার দুইও চউখ ঘুমায়। إن عيني تنامان, দুইও চউখ লাগে, ولا ينام قلبي, আমার কলব ঘুমায় না। আমরা ঘুমাইলে অজু থাকে না, আর মদিনাওয়ালা ঘুমাইলে অজু যায় না। সহিহ বুখারী। এখন আইলো পয়েন্ট। লাইভ দিছো নি? আচ্ছা, এখন আইলো পয়েন্ট। হুজুরে কয় রাকাত পড়ছইন একলগে? চাইর। বাদে? বাদে? তিন। যারা আমার ভাইয়াইন্তে পড়ইন আট রাকাত, অউ হাদিস দলিল দেইন, আপনারা ইনসাফ করি কইবা দলিল ঠিক অইছে নি না, না? এইন তাইন তেরাবির নমাজ কয় রাকাত করি পড়ইন? মানে হাদিস অগু যুদি কও, তে তো পড়তা চাইর রাকাত করি। আমি বুঝাইতাম চাইয়ার। তারা কইন, রসুলুল্লায় অউ হাদিস দি আট রাকাত পড়িছইন, আমি তর্কর খাতিরে মানলাম অউ হাদিস, কিন্তু রসুলুল্লায় তো পড়িছইন একলগে চাইর, তুমি দুই কেনে বাবাজি? দেখরা নি কিলা বেড়া লাগলা? এখন পয়েন্ট অইলো, তারাবিহ, তারবিহাতুন, চাইর রাকাতরে কওয়া অয় তারবিহা, কও, কিতা কওয়া অয়? আট রাকাতরে কওয়া অয় তারবিহাতানে। তে তুমি তাইন আর আট রাকাতর বেশি অইলে ইগুর নাম অইলো তারাবিহ। আটর বেশি, 10র বেশি, আটর বেশি অইলে 10, 12, 14, 16, 18, 20, ইগুর নাম অইলো তারাবিহ। চাইর রাকাতর নাম অইলো তারবিহা, আট রাকাতর নাম অইলো তারবিহাতান। তে তুমি তাইন হিবায় কও তেরাবি পড়ো, আবার কও আট রাকাত পড়ো, তো নাম অইলো নি? নামে কামে কুন্তা মুল্লা, তুমাতানর মিল নাই। এখন প্রশ্ন, ইমাম আবু হানিফা, আমরা আবু হানিফা সাবর মাযহাব, বাদাইউস সানাই বার করো, আর যুদি দয়া করো তে রিয়াদুস সালিহিনর শরহ রওদাতুস সালিহিন বার করো। দুই কিতাবর নাম যাইয়ার, দুই কিতাব আমার ঘরো আছে। রিয়াদুস সালিহিনর শরহ রওদাতুস সালিহিন বার করো, আর বাদাইউস সানাই বার করো। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি, ইটা রসুলুল্লাহর তাহাজ্জুদর নমাজ, রমজানও পড়িতা, রমজান ছাড়াও পড়িতা, ইগুর নাম অইলো তাহাজ্জুদ। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহির আমল আছিল তাহাজ্জুদর নমাজ একলগে চাইর রাকাত করি পড়িতা। যদিও বুখারী শরীফো আছে মাসনা মাসনা, কিন্তু আবু হানিফা সাবে ই হাদিসরে গছছইন। আর আমি একেবারে নির্ভরযোগ্য সূত্রে কইয়ার, আমার মুর্শিদ কিবলারও আদত মুবারক আছিল তাহাজ্জুদর নমাজ চাইর রাকাত করি পড়িতা। নির্ভরযোগ্য আলোচনা করিয়ার। এরলাগি মাহতারাম, আপনারা কউক্কা চাই, যারা আট রাকাত পড়ইন, আর ই হাদিস দি দলিল দেইন, হাদিসর দলিলে আর পড়ায় বুঝ অইছে নি? কারণ হাদিসো আছে চাইর রাকাত একলগে, তুমরা দুই রাকাত পড়ো, তো তুমরার কথা ঠিক নায়। এরলাগি এই বেজাল সামনে আর, আল্লাহর ওয়াস্তে আপনারা সবাই হেফাজত থাকবা। রমজান শরীফর যত বেশি ইবাদত করবা, তত সওয়াব বেশি। রমজান শরীফো যুদি কুনু মানুষ, মুসলমান মারা যাইন, তে জন্নতি। কও না সুবহানাল্লাহ। কারণ জাহান্নাম, বুখারীর রেওয়ায়াত, জাহান্নামর দরওয়াজা, গুল্লিকাত আবওয়াবুন নিরান বা নার, ওয়া ফুতিহাত আবওয়াবুল জান্নাহ, আবওয়াবুস সামা। রমজান শরীফো যুদি আল্লায় মউত দিলাইন, তে তো বেটা সুজা কর্নার কিকে গোল দিয়া হবায় যার। কও না আলহামদুলিল্লাহ। মাহতারাম, ইবায় চাইও না রে বো, আমার বায় চাও, বেহেস্তর কথা কইয়ার। হযরত হাজরিনে কেরাম, আল্লায় আমরারে হেফাজত করউক। আর ই সমস্ত যেহেতু আপনারার দৌরায়ে হাদিস আছে, অনো মুহাদ্দিস অকলরে জিকাইবা যে নেজামি আমরার এলাকার ফুয়ায় কইয়া গেছইন যে যারা আট রাকাত পড়ইন তারার ই কথা ঠিক নায়, ই হাদিস দিয়া দলিল দিলে অইতো নায়। হি তুমার ভাল লাগে না দুই রাকাত পড়, আমরা নিষেধ দিয়ার না। শরীর খারাপ অইলে তো দুই রাকাত পড়বে, আর না চাইর রাকাত পড়বে, ছয় রাকাত পড়বে। ই হাদিস দি দলিল দেওয়া যায় না। ওমা আলাইনা ইল্লাল বালাগুল মুবিন।